자, 호재이 친구들 반갑습니다. 오늘은 또 제가 얼마나 재미있고 무섭고 신기한 영상을 준비했을지 벌써부터 기대가 되시죠? 오늘 영상 보시기 전에 뭐부터 해라? 좋아요, 구독, 족구대 한 번씩 부탁드리고 바로 시작해보도록 하겠습니다. 가시죠. 렛츠 고! 자, Don't Look Back이라는 쇼츠 공포영화를 가지고 왔고요. 이걸 만드신 분은 바로 이분입니다. 과연 얼마나 무서울지 바로 한번 시청을 해보도록 하겠습니다. 가시죠. 오, 뭐야? 와우, 공포영화 기대돼요. 뭐야, 배경이 어디지? 아, 중국이, 아, 일본이야. 와, 일본 공포영화? 굉장히 기대가 됩니다. 아닌가? 일본은 아닌 것 같기도 하고. 뭐 봐야지 알겠죠. 와, 분위기 보소. 뭐야? Don't look back. 제목이 나옵니다. 이런 터널이 있어? 터널 분위기 보소. 야, 터널의 분위기가 확실히 심상치 않습니다. 남자는 터벅터벅 계속 걸어가고요. 뭐야? 뒤를 돌아봤는데 그냥 길을 지나가는 남성이었다. 뭐야? 깜짝이야. 근데 무서울만해. 이런 터널에서 갑자기 저렇게 나오면은 인정이야. 뭐 터널 공포증이 있을 수도 있잖아. 뭐죠? 어머, 어머. 저 계속해서 여자가 벽에 머리를 박고 있습니다. 남자는 심상치 않은 것을 느끼고 지나가려고 하는데요. 근데 벽에 박는 소리가 굉장히 강력한데 아픈 거 아니야? 절대 뒤를 돌아보지 마. 절대 뒤를 돌아보지 마! 소름 돋아. 저 남자가 무사히 집을 도착한 것 같습니다. 와, 뒤 돌아봤을 때 여자 표정 봤어요? 웃고 있는 거? 개소름 돋고. 남자가 많이 놀랐나봐요. 야, 근데 나라도 놀랄 것 같아. 뒤 돌아봤는데 딱 저렇게 있다? 와, 바로 오줌 지리지 바지에. 자, 옷을 갈아입고 방에 들어와서 바로 잠을 자려고 하나봐요. 뭐야? 꿀잠을 자고 있습니다. 뭐야, 문 열린 거야? 뭐야? 왜 그러세요? 뭐야? 뭐야? 무서워. 누구세요? 누구세요?
근데 그 나가지마 제발. 불부터 켜 제발. 불부터 켜. 아니 불부터 켜야지. 뭐야? 뭐야? 방금 다친 거야? 뭐야? 자, 문을 세게 치니까 아까 있던 그 터널로 가졌습니다. 아까 그 여자를 만났던 터널이죠? 도망쳐야지. 이런. 아니 나라도 다리에 힘이 안 들어갈 것 같아 무서워서. 개무서워. 조용히 도망갑니다. 깜짝이야. 자, 이렇게 영화는 마무리가 됐습니다. 야, 돈 몇 배. 뒤를 돌아보지 마. 일단은 확실히 이제 해외 공포 영상, 이제 미국이나 뭐 이제 그런 류를 보다가 이 아시아류의 공포 영화를 처음 봤는데, 쇼츠를 이게 분위기가 장난이 아니고, 야 진짜 소름 돋는다. 그리고 이 부분, 이거는 진짜 레전드 아닙니까? 웃고 있는 거 굉장히 무서웠고, 그리고 이런 게 아이디어가 엄청 좋았던 것 같아요. 여기서 이렇게 문을 열려고 했는데 딱 여기서 탁 세게 안개 못 띄게 했는데 나와지는 거. 이런 아이디어 굉장히 참신했던 것 같다. 야, 오래간만에 제대로 된 공포영화 하나 즐겨봤고요. 이렇게 해서 돈 룩백이라는 일본 공포영화 하나 잘 봤습니다. 오늘 영상 재밌게 보셨다면 좋아요, 구독하기, 족구대 한 번씩 부탁드리고 다음에도 재밌고 무서운 영상으로 찾아뵙도록 하겠습니다. 이만 빠이.